އެއްދުވަހަކު އައިޝާޔާ އަހުމަދު ހަވީރު ހިނގާލަން ދަނިކޮށް ޓެލީއާ ދިމާވި. އައްސަލާމް އަލައިކުމް. ވައަލައިކުމުއްސަލާމް. ކޮންތާކަށް ތި ދަނީ؟ ހިނގާލަން. ޓެލީވެސް އާދޭ އަހަރުމެންނާއެކު ހިނގާލަން. ކުޑަ ތަންކޮޅަކަށް ހިނގާލިތަނާ. ބަލާބަލަ، އެއޮށް ދަނީ ކޮން އެއްޗެއް؟ އެއީ ކަކުންޏެއް. ކަޅުކުލައިގެ އޭނީ ކޯޗެއް؟ އެއީ ކާޅެއް. ކާޅު ކާށިކޮޅެއް ކަނީ. ހިނގަމުން ދަނިކޮށް. ބަލާބަލަ ކޮކާލެއް. ހިނގާބަލަ ކޮކާ ހިފަން. ކަކުނި، ކާޅު، ކާށި، ކޮކާ. ފެށެނީ ކޮން އަކުރަކުންކަން އެނގޭތަ؟ އާ، ކާފުން. ޓެލީއަށް އިނގޭތަ ކާފު ލިޔާގޮތް؟ ހިނގާ، ކާފު ލިޔަނީ ކިހިނެއްތޯ ބަލާލަން. ކާފު. ތިކުދިން ވެސް ކިޔާލަބަލަ. ކާފު. ކާފު. ކަރާ. ކާފު. ކާރު. ކާފު. ކުކުޅު. ތިކުދިން ވެސް ކިޔާލަބަލަ. ކާފު. ކުދިން ބުނެބަލަ، ކާފުން ފެށޭ އެއްޗެއްގެ ނަން. ވަރަށް މޮޅު. އައިޝާ ކީއްވެ ހެނީ؟ އަހުމަދު ވެއްޓުނީ. ވަރަށް މަޖާ. ބަލާބަލަ އައިޝާ، އަހުމަދު އެއިނީ ވަރަށް ތަދުވެފަ. އަދި އައިޝާ ހޭންފެށީމަ ވަރަށް ދެރަވެފަ އޭނީ. ރައްޓެހިންނަށް ދެރަގޮތެއް ދިމާވީމަ ޖެހޭނެ އެހީތެރިވާން. އަދި އަހަރެމެންގެ ރައްޓެހިންނަށް އެހީތެރިވެސް ވާން ވާނެ. ދެން ކިހިނެއް ހަދާނީ؟ ހިނގާ، އަހުމަދު ކޮޅަށް ތެދުވުމަށް އެހީތެރިވެދޭން. ޝުކުރިއްޔާ. ދެން ރައްޓެއްސަކަށް ދެރަގޮތެއްވީމަ އެހީތެރިވެދޭނަން. އިނގޭތަ؟ އަހަރެމެންނަށް ވުރެ ބޮޑެތި މީހުންނަށް އިޙްތިރާމްކޮށް އެހީތެރިވާން ވާނެ. ހާއްސަކޮށް އުމުރުން ދުވަސްވީ މީހުންނަށް. މިކަހަލަ ރީތި އަދަބުތައް ވާނެ އަހަރެމެން ދަސްކުރަން. One little, two little, three little numbers, four little, five little, six little numbers, seven little, eight little, nine little numbers, 10 little numbers. One, two, three little numbers, four, five, six little numbers, seven, eight, nine little numbers, 10, 10, 10 little numbers. One little, two little, three little numbers, four little, five little, six little numbers, seven little, eight little, nine little numbers, 10 little numbers. One, two, three little numbers, four, five, six little numbers, seven, eight, nine little numbers, 10, 10, 10 little numbers. One little, two little, three little numbers, four little, five little, six little numbers, seven little, eight little, nine little numbers, 10 little numbers. އައިޝާ ނަންބަރު ޕަޒަލްއެއް ތަރުތީބު ކުރަމުން އެކަކުން ފަހަކާ ހަމަޔަށް ނަންބަރު ހަމަކުރި. ޕަޒަލްގަ ބާކީ ހުރި ނަންބަރުތައް ހަމަކުރަމުން ބެލިއިރު އިތުރު ނަންބަރެއް ފެންނާކަށް ނެތް. ވަރަށް ދެރަވެފާ ހުރެ އެކި ތަންތަން ބަލާ ހޯދި ނަމަވެސް އެއްވެސް ތާކުން ނުފެނުނު. ކިހިނެއްވީ އައިޝާ؟ މި ޕަޒުލް ނިންމަން ބޭނުންވޭ އަދި ބައިވަރު ނަންބަރު. މިއުޅެނީ ނަންބަރުތައް ގެއްލިގެން. ދެރަ ނުވޭ. ހިނގާ، އަހަރެން އެހީވެދޭނަން ދެން ހުރި ނަންބަރުތައް ހޯދަން. މިހެން ބުނެ އަހުމަދު އައިޝާ ގޮވައިގެން ދިޔައީ ޓެލީ ކައިރިއަށް. އަހާ، އައިޝާ ހާދަ ދެރަވެފަ. މިއުޅެނީ އައިޝާގެ ޕަޒުލްގެ ބައެއް ނަންބަރުތައް ގެއްލިގެން. ތީ އެއްވެސް ކަމެއް ނޫން. ހިނގާ ނަންބަރުތައް ހޯދަން ދާން. މިހެން ބުނެ ޓެލީ، އައިޝާ އަދި އަހުމަދު ނަންބަރުތައް ހޯދަން ފަށައިފި. އައިޝާ، އަހުމަދު، ހިނގާބަލަ މި އަސްދޫނިތައް ގުނާލަން. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ވަށިގަނޑުން އެންމެ ފަހުން އަސްދޫނި ނެގިތަނުން ނަންބަރު 6 ފެނުނު. މިކަމާ އައިޝާ، އަހުމަދު އަދި ޓެލީ ވަރަށް އުފާވި. އަނެއްކާވެސް ނަންބަރުތައް ހޯދަން ފެށި. ހޯދަމުން ދަނިކޮށް އަހުމަދު ކޮޓަރީގަ ބިންމަތީގަ ހުރި އިސްޓާކީނުތަކެއް ފެނިއްޖެ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަތެއް. ދެން ހިނގާބަލަ ބަލާލަން މިހާރު އައިޝާ އަތުގަ ހުރި ނަންބަރުތައް ގުނާލަން. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަތެއް. އަދިވެސް ބައެއް ނަންބަރު މަދު. ހިނގާ، އަވަހަށް ދެން ހުރި ނަންބަރުތައް ހޯދަން. ނަންބަރުތައް ހޯދަމުން ހޯދަމުން ދަނިކޮށް މޭޒުމަތީގަ ފޮތްތަކެއް ފެނުނު. އަދި އެ ފޮތްތައް ނަގާ ރީތި ކުރަން ފެށި. އެކެއް، ދޭއް، 3، 4، 5، 6، 7، 8. މިހެން ކިޔާ ގުނަމުން ފޮތްތައް ނަގާ ތަރުތީބުކޮށް ނިމިގެން މޭޒުމަތީގަ ނަންބަރު 8 އޮއްވާ ފެނިއްޖެ. ޓެލީއަށް ވަރަށް ހީވޭ މި މާވަށީގަ ނަންބަރެއް އޮވެދާނެހެން. އާ، ހިނގާ ބަލާލަން. މިހެން ބުނެ ދެކުދިން އޭގާ ހުރި މާތައް ނަގަމުން ގުނަން ފެށި. 1، 2، 3، 4، 5، 6، 7، 8، 9. އައިޝާ މިކަމާ ވަރަށް އުފާވި. އަދި ބާކީ ދެން ހޯދަން އޮތީ އެންމެ ނަންބަރެއްކަން އެނގުމުން އެކަމަށް އަވަސްވެގެން. ޓެލީ، އައިޝާ، އަވަހަށް އާދެބަލަ. ކިހިނެއްވީ؟ ބަލާލަބަލަ، މިއޮތް ދިގު ހިނި ރޮނގެއް. އައިޝާ ނިކަން މި ހިނިތައް ގުނާލަބަލަ. 1، 2، 3، 4، 5، 6، 7، 8، 9، 10. އައިޝާ ބަލާ، މިއޮތީ ނަންބަރު 10. ދެން ހިނގާ އައިޝާގެ ޕަޒްލް ފުރިހަމަކޮށްލަން ދާން. އައިޝާޔާ އަޙްމަދު ނަންބަރު ޕަޒްލް ފުރިހަމަކުރި. އައިޝާ، އައިޝާ ބުނެދީބަލަ ނަންބަރުތައް ހޯދަން އުޅުނުއިރުގަ އައިޝާޔަށް ފެނުނު ބައެއް އެއްޗެހި. ހަނދާން އެބަހުރިތަ؟ އަހަރެން ވެސް އެހީވާނަން. ހަ އަސްދޫނި، ހަތް އިސްޓާކީނު. އަށް ފޮތް، ނުވަ މާ. އެންމެ ފަހުން ފެނުނީ 10 ހިނި. މާޝާﷲ، ހާދަ މޮޅޭ. އައިޝާ މިހާރު ތިހިރީ ވަރަށް އުފާވެފަތަ؟ އާ. އެއީ ކީއްވެ؟ އެއީ އައިޝާގެ ހުރިހާ ނަންބަރުތަކެއް ފެނި ޕަޒްލް ފުރިހަމަ ކުރެވުނީމަ ދޯ އައިޝާ؟ އާ، އެހެންވެ. އައިޝާ، އެހެން ވެއްޖިޔާ ދެން އައިޝާ ކުރަންޖެހޭ ވަރަށް މުހިއްމު ކަމެއް އެބައޮތް. އެއީ ކޮން ކަމެއް؟ ޝުކުރު އަދާކުރުން. މީހަކު ކަމެއް ކޮށްދީފި ނަމަ، އަބަދުވެސް ޝުކުރު އަދާކުރަން ވާނެ. އެހެން މީހުން ކޮށްދޭ މަސައްކަތް ބަލައިގަތުމުގެ ގޮތުން އެންމެ ފުރަތަމަ ކަމަކަށް ޝުކުރު އަދާކުރަން ވާނެ. ޝުކުރިއްޔާ ޓެލީ. ޝުކުރިއްޔާ އަޙްމަދު. މަރުޙަބާ އައިޝާ. މަރުޙަބާ އައިޝާ. މިހާރު މިއޮތީ ނިންމާލާ ގަޑިވެސް ޖެހިފަ. ނިންމާލުމަށް ކުރިން އަދިވެސް އެއްފަހަރު ހަނދާންކޮށްލަދޭނަން، ތި ހުރިހާ ކުދިން ވެސް އަބަދުވެސް މީހަކު ކަމެއް ކޮށްދީފިނަމަ، ނުވަތަ އެހީތެރިވެ ދީފިނަމަ، ލަސްނުކޮށް ޝުކުރު އަދާކުރަން. ދެން މި ހިސާބުން ނިންމާލާނަން. ވައްސަލާމް ޢަލައިކުމް. ތިކުދިންނަށްވެސް އިނގޭދޯ، މިދުވަސްކޮޅަކީ މުޅި ދުނިޔެއަށްވެސް ކޮވިޑް 19 ބަލި ފެތުރެމުންދާ ދުވަސްކޮޅެއްކަން. އެހެންވީމަ ހިނގާދޯ ކޮވިޑް 19އިން ރައްކާތެރިވެ ތިބުމަށް ކުރެވޭނެ ކަންތައްތައް ދަސްކޮށްލަމާ. ތިކުދިންނަށް އިނގޭތަ؟ ގިނަ ގިނައިން ސައިބޯނިލައިގެން އަތްދޮވުމަކީ ކޮވިޑް 19 ޖެހުމުގެ ފުރުސަތު ކުޑަވާ ކަމެއް. އަދި ހަމަ ގޭތެރޭގަ ބޭނުންކުރާ ކުޅޭއެއްޗެހި ވެސް ރަނގަޅަށް ދޮވެ ސާފުކޮށް ބަލަހައްޓަން ވާނެ. ހަމަ އެއާއެކު ކެއުމުގެ ކުރިން އަތްދޮންނަން ހަނދާންކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކުރީގަ ލޯބިން މަންމަ ބައްޕަ އަދި ކޮއްކޮޔާ ގޭގަ އުޅޭ އެހެން މީހުންނާ ބައްދާލާ ހަދާހެން މިހާރު ކޮވިޑް 19 ބަލި ރަނގަޅުވަންދެން މަޑުކޮށްލަމާ ހިނގާދޯ މަންމަމެން ބުނަންދެން. ހުރިހާ ކުދިން ވެސް ބޭރަށް ނުކުތުމަށް ކުރިން މާސްކް އެޅުން އާދަކުރަންވާނެ. ތިކުދިންނަށް އިނގޭތަ ކޮވިޑް 19އިން ރައްކާތެރިވުމަށް ލޮލާ، ނޭފަތް އަދި އަނގައިގަ އަތްލުމަކީ އެހާ ރަނގަޅު ކަމެއް ނޫން. މިކަންތައްތައް ކުރުމަށް ކުރިން ރަނގަޅަށް އަތްދޮންނަން ވާނެ. ސްކޫލްގަ އުޅޭ ރައްޓެހިން މަތިން ހަނދާންވާނަމަ، ވީޑިއޯ ކޯލް ކޮށްގެން ރައްޓެހިންނާ ގުޅާލާ މަޖާކޮށްލެވިދާނެކަން ތިކުދިންނަށް އިނގޭތަ؟ ޓީވީ ބެލުމުގަ ވެސް ތިކުދިންނާއެކު ގޭގަ އުޅޭ އެންމެނަށް ވަގުތު ދޭންވާނެ. ކިނބިހި އަޅާއިރު ޓިޝޫއަކުން ނުވަތަ އުޅަނބޮށިން އަނގަ ނިވާކުރަންވާނެ. އަދި ކިނބިހި އަޅާ ނިމިގެން ދެއަތް ސައިބޯނިލައިގެން ރަނގަޅަށް ދޮންނަން ވެސް އާދަކުރޭ. އޭރުން ޖަރާސީމް ހަށިގަނޑު ތެރެއަށް ދިޔުމުން ސަލާމަތްކޮށްދޭނެ. ތިކުދިން ކައިރި ބުނެލަން އޮތީ ހުރިހާ ކުދިން ވެސް އަބަދުވެސް ސާފުތާހިރުކަމަށް ލޯބިކުރަންވާނެ. ސާފުތާހިރުކޮށް ތިބުމަކީ ބަލިތަކުން ސަލާމަތްކޮށްދޭ ކަމެއް. އެހެންވީމަ ޓެލީގެ މި ނަސޭހަތް ތި ހުރިހާ ކުދިން ވެސް އަޑުއަހާނެ ކަމަށް ހީކުރަން. އުނގެނެމާ، ކިޔަވަމާ، ލިޔެލަމާ، ކުރަހަމާ، އެނގުނު ކަންކަން ހިނގާ އުފަލުގަ ކޮށްލަމާ، އުނގެނެމާ، ކިޔަވަމާ، ލިޔެލަމާ، ކުރަހަމާ. ބަހުގެ ފެއްޓޭ އަޑާ، އަޑުގެ އަކުރާ ބަލާ، ފިލި ޖެހީމާ ކިޔަން ފަރިތަ ކުރަމާ ހިނގާ. އަކުރު ލިޔުމާ ކިޔުން، އަދަދު ގުނުމާ ލިޔުން، އަކުރު ފާހަގަ އަޑުން ދަސްކުރަން ކުޅެލަމާ، އުނގެނެމާ، ކިޔަވަމާ، ލިޔެލަމާ، ކުރަހަމާ، އެނގުނު ކަންކަން ހިނގާ އުފަލުގަ ކޮށްލަމާ، އުނގެނެމާ، ކިޔަވަމާ، ލިޔެލަމާ، ކުރަހަމާ. ރީތި ކުލައާ ފޮޓޯ ނަން ކިޔާ ވިސްނިގެން، ރީތިކޮށް ބަސް ކިޔާ ލިޔެލުމަށް މޮޅުވެގެން. ލޯބި އެންމެން ވެގެން ލޯބިކޮށް އުނގެނިގެން، ރަނގަޅު ގޮތް ދަސްކުރަން އުފަލުގަ ކިޔަވަމާ، އުނގެނެމާ، ކިޔަވަމާ، ލިޔެލަމާ، ކުރަހަމާ، އެނގުނު ކަންކަން ހިނގާ އުފަލުގަ ކޮށްލަމާ، އުނގެނެމާ، ކިޔަވަމާ، ލިޔެލަމާ، ކުރަހަމާ.